హలో ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. మేము కొత్తగా అయితే యూట్యూబ్ ఛానల్ స్టార్ట్ చేసామండి. మీ సపోర్ట్ అనేది మాకైతే కావాలండి. ఖచ్చితంగా కొంచెం చూసే వాళ్ళు కూడా కొంచెం సబ్స్క్రైబ్ అనేది చేసుకోండి. ఈరోజు వీడియోలో ఏంటంటే శాంసంగ్ ఫ్రిడ్జ్ అండి. ఇది 180 లీటరు. ప్రాబ్లం ఏంటంటే ఫిల్టర్ అనేది బ్లాక్ అయిపోయింది. ఫిల్టర్ బ్లాక్ అవ్వటం వల్ల ఏంటంటే కూలింగ్ అనేది రాదు, అది సరిగ్గా లైట్ కూలింగ్ అనేది వస్తూ ఉంటుంది. ఇప్పుడు ఏంటంటే మనం ఫిల్టర్ అనేది చేంజ్ చేసి గ్యాస్ అనేది కొత్త గ్యాస్ ఎక్కించుకోవాలి మనం. అలాగే వెనకమాల మీరు జాలి అనేది ఉంది కదా, కండెన్సర్, అది కూడా కొత్తదైతే వేసేసామండి. అది 180 లీటర్ కాబట్టి దీనికి 8 లైన్ల కండెన్సర్ సైజ్ అయితే సరిపోతుంది. ఫ్రిడ్జ్ సైజులు బట్టేసి అలాగే వెనకమాల జాలు ఉన్న అవి కూడా లెంత్ అనేది పెరుగుతూ ఉంటాయి. ఇది 180 లీటర్ కాబట్టి 8 లైన్ల సైజ్ అనేది సరిపోతుందండి. మొత్తం ఏంటంటే 8 లైన్స్ ఉంటాయి వరుసగా. అదే 250 లీటర్స్కి అయితే 12 లైన్ల కండెన్సర్ అయితే సరిపోతుంది. ఈ వీడియోలో ఏంటంటే కండెన్సర్ మార్చేసి వెనకమాల జాలి అనేది మార్చి గ్యాస్ అనేది ఎక్కిస్తున్నాము. అలాగే ఫిల్టర్ కూడా చేంజ్ చేస్తున్నాము. ఇప్పుడు ఎల్లింగ్ చేసే దగ్గర ఏంటంటే జాలికున్న 2 లైన్స్ ఉంటాయి. ఒకటి ఇన్పుట్, ఒకటి అవుట్పుట్. ఇన్పుట్ అనేది ఏంటంటే మనం కంప్రెసర్ కొనేసరికి 3 పైప్స్ ఉంటాయి. ఫ్రిడ్జ్కి వచ్చే కంప్రెసర్ ప్రతి ఒక్కదానికి కూడా మొత్తం 3 పైప్స్ అయితే ఉంటాయి. ఒకటేమో డిశ్చార్జ్ లైన్, ఇంకో 2 లైన్స్ వచ్చేసరికి ఒకదానికేమో మన పిన్ వాల్ అనేది అటాచ్ చేస్తాము. ఇంకో లైన్కి వచ్చేసరికి చాంబర్ నుంచి వచ్చి ఒక పైప్ అయితే మనం అటాచ్ చేస్తాము. ఇప్పుడు మనం ఏంటంటే డిశ్చార్జ్ లైన్ అనేది జాలుకున్న ఒక పైప్ అయితే మనం కనెక్షన్ చేస్తున్నాము. డిశ్చార్జ్ లైన్ అంటే ఎయిర్ అనేది వస్తూ ఉంటుంది. ఆ ఎయిర్ వచ్చినప్పుడు మన కూలింగ్ అనేది ఆటోమేటిక్గా కొద్దిగా ప్రెజర్తో వస్తూ ఉంటుంది. ఇప్పుడు ఎల్లింగ్ చేసేది ఏంటంటే మనం అక్కడ చాంబర్కి వచ్చే పైప్ అయితే కనెక్షన్ చేయాలి. వీడియో చూసే ప్రతి ఒక్కరు కూడా ఒక లైక్ అయితే ఇవ్వనండి. మీ సపోర్ట్ అనేది మాకు కావాలి. ఎందుకంటే కొత్తగా యూట్యూబ్ ఛానల్ అయితే క్రియేట్ చేశాను కాబట్టి. ఇప్పుడు చేయబెట్టాం కదండి, అక్కడ వచ్చేసరికి అది అవుట్ లైన్. అది ఇన్ లైన్ వచ్చేసరికి మనం కంపల్సరీగా అయితే అటాచ్ చేసాము. అవుట్ లైన్ దగ్గర అయితే అది అవుట్ లైను. అవుట్ లైన్ పైప్ దగ్గర ఏంటంటే మనం ఫిల్టర్ అనేది అటాచ్ చేయాలి. ఫిల్టర్కి వచ్చేసరికి మళ్ళీ చాంబర్ నుంచి మనకి ఒక సన్న పైప్ అనేది ఉంటుందండి. 3/6 క్యాపిలరీ అంటారు దాన్ని. దానికి ఏంటంటే మనకి క్యాపిలరీకి అటాచ్ చేయాలి. ఒకసారి క్యాపిలరీ కూడా బ్లాక్ ఉందో లేదో ఒకసారి అయితే చెక్ చేద్దాము. యాంటీ మోయిశ్చర్ అనేది తీసుకుంటున్నాము. యాంటీ మోయిశ్చర్ ఏంటంటే అది పైప్ అనేది లోపలికి లాగేసుకుంటుంది. అప్పుడు అది బ్లాక్ అయిందో లేదని క్లియర్గా అర్థమవుతుంది మాకు. ఎల్లింగ్ చేసిన తర్వాత ఏంటంటే మీరు వాక్యూమ్ అయితే ఖచ్చితంగా చేసుకోండి. ఎందుకంటే లీకులు కూడా వస్తూ ఉంటాయి. తీరా మీరు లీకులు చెక్ చేయకుండా గ్యాస్ అనేది ఎక్కిస్తే మళ్ళీ గ్యాస్ అంతా వేస్ట్ అయిపోతుందండి, లీక్ అనేది ఉంటే మాత్రం. ఇప్పుడు డబల్ అమౌంట్ మనకి అది ఖర్చు అనేది మనకే వేస్ట్ అవుతుంది. ఐరన్ టు ఫిల్టర్ ఎల్లింగ్ చేసేటప్పుడు ఏంటంటే ఖచ్చితంగా అయితే మీరు ప్లస్ అనేది యూజ్ చేయండి. పౌడర్ లాంటిది అది. లేదంటే మీరు పౌడర్ లేకుండా యూజ్ చేస్తే ఏంటంటే ఎల్లింగ్ అనేది అవ్వదు ఖచ్చితంగా, అది 100%. ప్లస్ యూజ్ చేయడం వల్ల ఏంటంటే మీరు తొందరగా అనేది ఎల్లింగ్ అవుతుంది. ఎల్లింగ్ ఏంటంటే ఖచ్చితంగా చాలా కొంచెం కొత్తగా నేర్చుకునే వాళ్ళైతే ఎల్లింగ్ అనేది కరెక్ట్గా చేయలేరు. నేర్చుకోగానే కొంచెం ఎల్లింగ్ కూడా కొంచెం మీకు డేట్గా అనేది ఉంటుంది.
పిన్ వాల్ అయితే మనం ఎల్లింగ్ అనేది చేయాలి అక్కడ పెట్టేసి. గ్యాస్ అనేది ఏంటంటే మనం పిన్ వాల్ ద్వారానే ఎక్కిస్తాము గ్యాస్ అనేది. ఆ పిన్ వాల్కి ఆపోజిట్లో ఏంటంటే చాంబర్కి వచ్చి ఒక లైన్ అయితే కనెక్షన్ చేసాము 1/4 పైపు. ఫ్రెండ్స్ ఇప్పుడు ఏంటంటే వాక్యూమ్ అయితే చేస్తున్నాము. ఎల్లింగ్ అంతా చేసాం కదా, కొంచెం ఎయిర్ అనేది ఎక్కిస్తున్నాము. ఎయిర్ ఎక్కిస్తే ఏంటంటే అప్పుడు మనకి లీక్లు ఏమైనా ఉన్నాయో సరే ఆ ఎల్లింగ్లు చేసిన దగ్గర ఏంటంటే మనం లీక్లు అనేది చెక్ చేసుకోవచ్చు. మీరు ఖచ్చితంగా ఏంటంటే మీరు వాక్యూమ్ అనేది చేసుకుంటే బెస్ట్ అండి. ఫ్రెండ్స్ గ్యాస్ అయితే ఎక్కించాము. గ్యాస్ అయితే ఇది మీకు అయితే వీడియో అయితే చూపిస్తలేదు. నెక్స్ట్ వీడియోలో అయితే ప్రాపర్గా అయితే వీడియో తీసి అయితే చూపిస్తాము. ఈ వీడియో చూసి ప్రతి ఒక్కరు కూడా ఒక లైక్ అయితే చేయండి అండి. అలాగే ఒక సబ్స్క్రైబ్ కూడా చేయండి. గ్యాస్ ఎంత ఎక్కించారంటే 180 లీటర్కి వచ్చేసరికి 10 PSI అయితే ఎక్కిస్తారు ఫ్రెండ్స్ అది గ్యాస్. సారీ ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో అయితే A to Z ప్రాపర్గా అయితే వీడియో తీసి అయితే మీకు క్లారిటీగా అయితే ఎక్స్ప్లెయిన్ చేస్తాను టోటల్గా. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. సపోర్ట్ అనేది చేయండి మా ఛానల్కి కూడా.